자두의 이슬 자두의 이슬 편의점에서 안 팔아가지고 술집에서 4천원 주고 샀거든 자두의 이슬 상큼한 기분 맛있는 이슬 자두의 이슬 상큼한 기분 맛있는 이슬 자두의 이슬 상큼한 기분 맛있는 이슬 자두의 이슬 소주는 처음보단 이슬 내 기분을 달래주는 이슬 돈 없어도 술 마실 돈 이슬 이번 쇼미는 망했어 에이슬 이번 쇼미 에이 망했어 인맥 힙합